꺼지지 않는 그 빛은 오늘도 이 자리에서 영원히 빛나고 있습니다. 그 영원한 빛을 담아 불꽃처럼 타오르는 열정으로 송가인이 노래합니다. 여주에 온 송가인이여라. 네, 제 38회 여주 도자기 축제 이렇게 가인이를 초대해 주셔서 진심으로 감사합니다. 네, 어떻게 이렇게 오늘 날씨도 좋고 즐거운 시간 보내고 계셨어요? 네, 가인이가 나오려고 하는데 다 전기가 나가가지고 깜짝 놀랐지 뭡니까. 그래서 가인이가 또 여주에 오랜만에 와서 우리 MR 기계도 다 놀래가지고 다 꺼져버렸나봐요. 그쵸? 제가 여주에는 몇 년 전에 왔었어요. 그쵸? 네, 방송에 그때 나와가지고 시장도 가고 고구마도 캐고 그랬었는데 그때 기억이 또 새록새록 납니다. 근데 여러분 기억하세요? 감사합니다. 오랜만에 또 가인이 뵈니까 어때요? 좋아요? 춥진 않으시죠? 추워요? 추울 때는 어떻게 해야 돼요? 따뜻하게
열이 나요. 그러면 열이 나면 안 춥겠죠? 그쵸? 추우니까 박수 좀 많이 쳐주세요. 아시겠죠? 네, 오늘 또 가인이가 여주 도자기 축제 온다고 이렇게 도자기 색깔로 입고 왔어요. 일부러 맞춰서. 어때요? 이뻐요? 치마를 입고 내 키가 작아서 그런지 다리가 안 보여. 가인이가 사실 다리가 제일 예쁘거든요. 다리가 이렇게 날씬하고 이렇게 쭉 말랐어요. 다리가 이렇게. 네. 감사합니다. 여러분 함께 즐거운 시간 끝까지 함께 해주세요. 아시겠죠? 네, 감사합니다. 이어서 제 노래도 신나는 노래 붉은 목탄꽃 들려드리겠습니다. 함께 즐겨주세요. 감사합니다. 마이크 조금만 올려주세요. 박수를 신나게. 못다는 꽃이 떠나버린 내 사랑, 뜨겁던 내 사랑 가슴에 남아 지금도 피고 있는데 나를 두고 어디를 갔나 니마 왜 안 오시나 감사합니다. 네. 이야, 여주에 오길 참 잘한 것 같습니다. 네. 무대에서 노래하는데 이렇게 추운 날씨에도 불구하고 이렇게 박수도 많이 쳐주시고 호응을 해주시니까 가인이가 무대에서 노래할 맛이 나요. 그쵸? 네. 제가 여러분 안 보는 것 같아도 안 보이는 것 같아도 제가 한 분 한 분 다 보고 있어요. 옆 사람이랑 얘기를 하는지 가인이가 노래 부르는데 핸드폰을 하든지 다 보고 있어요. 그쵸? 네, 다 보고 있어요. 한시도 가인이한테 눈을 띄시면 안 돼. 아시겠죠? 네. 감사합니다. 어떻게 가인이가 오늘 이렇게 이쁘게 입고 왔는데 어떻게 도자기 여기 모델이라도 해야 되는 거 아니에요? 홍보 모델, 홍보
대사라도 좀 해야 되는 거 아니에요? 가인이와 좀 가장 잘 어울리는 축제인 것 같습니다. 그쵸? 여기 관계자님, 총 책임자 누구세요? 여기 어디 계세요? 집에 가셨어요? 여기 계시는 거예요? 어디 괜찮으세요? 네, 한번 고려해 봐주시면 좋겠습니다. 감사합니다. 네. 그리고 가인이가 저번에 제가 유튜브를 하는데 도자기를 만들고 싶은 게 제가 그 버킷리스트 하나였는데 저 도자기를 만들었었어요. 그래서 만들러 갔는데 제가 좀 손재주가 있다 보니까 다른 사람보다는 더 잘 만든다고 선생님께서 칭찬해 주시더라고요. 그래서 만들어 봤는데 이게 정말 손재주가 있어야 좀 잘하겠더라고요. 그래서 그때 원래는 초보는 조금밖에 못 만드는데 전 몇 개를 만들었어요. 그래서 진짜 도자기 축제와 가장 잘 어울리는 가수가 아닌가 싶기도 하고, 네, 도자기를 좋아합니다. 그래서 집에 그릇들이 다 도자기예요. 좀 안 어울릴 것 같죠? 근데 참 어울리더라고요. 네, 우리 도자기 또 많이 사랑해주고 축제에 많이 와주세요. 아시겠죠? 감사합니다. 또 이어서 제 노래 색동저고리 들려드리겠습니다. 또 이 밤에 또 잘 어울리는 노래 같으니까요. 이렇게 응원봉도 살짝 흔들어주세요. 아시겠죠? 감사합니다.
감사합니다. 네. 어떻게 이렇게 좋은 날씨 이 밤에 잘 어울렸나요? 네. 곧 또 이제 어버이날이 다가오니까요. 여러분 부모님께 또 전화 한 통화 꼭 하세요. 아시겠죠? 네. 감사합니다. 제가 이번에는 좀 신나는 메들리를 할 건데 여러분 같이 즐겨주셔야 돼요. 네. 함께 어떻게 즐겨주실 건가요? 말만 하지 말고. 가인이 실제로 보니까 어때요? 이뻐요? 얼마나 이뻐요? 많이 예뻐요. TV에 얼마나 못났으면은 실물 보고 이렇게 많이 이쁘다고 해주시는 거예요. 날씬해요. 사실 가인이가 TV가 좀 뚱뚱은 아니고 통통하게 나와가지고, 그렇죠? 근데 실제로니까 그렇게 안 통통하죠? 네. 말랐어. 이렇게 말랐어. 이렇게. 다리가 젓가락이 부러질 것 같아요. 네. 마르고 이쁘고, 그쵸? 노래도 잘하고. 맞아요. 아, 우리 여주 시민분들 최고네요. 네. 얼굴이 예쁘고, 우리 아버지. 노래 너무 잘해요. 가인이가 어쩔 수 없이 내년에도 또 와야 되겠습니다. 안 불러줘도 제가 제 발로 도자기 축제를 즐기러 오겠습니다. 네, 감사합니다. 네, 이번엔 신나는 메들리 들려드릴 테니까 신나게 즐겨주셔야 돼요. 아시겠죠? 신나는 메들리 가봅시다! 자, 옆사람 눈치 보지 말고 신나게 흔들어주세요. 아시겠죠? 자하!
그랬어요. 네. 근데 메들리도 이렇게 안 신나게 조금 제가 볼 때는 성이 안 차게 돌아요. 성이 안 찼어. 왜냐면 못 일어나게 못 일어나게 안전 때문에 어쩔 수 없지만 그럼 그 자리에서 엉덩이를 의자에 사정없이 비벼주세요. 그 손은 놔두다 뭐 할까요? 손은 어떻게 양팔을 위로 흔들어야죠. 그죠? 네. 가인이가 마지막으로 한 곡 더 하고 갈 건데요. 그 뒤로는 앵콜 외치면 안 돼. 이제. 안 돼. 계약된 곡이 거기까지야. 안 돼. 네. 마지막 곡으로 제 노래 엄마아리랑 들려드리고 인사드릴 텐데 엄마아리랑 신나게 즐겨주실 거죠? 이번에 우리 여기 계시는 우리 어머니들 위해서 노래 부를 테니까 신나게 즐겨주세요. 아시겠죠? 엄마아리랑 가보겠습니다. 감사합니다. 내 말소리 조금 더 튀어주세요. 자, 양손 높이 흔들었다. 어머니